คนพากินพาเที่ยวมาแล้วจ้า อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งเพื่อไม่ให้พลาดคลิปต่อๆ ไปด้วยนะคะ ขอบคุณทุกกำลังใจนะคะ ขอบคุณมากๆ ค่ะ สวัสดีค่ะ มื้อนี้ก็มาพบพ้อกับช่องน้องวูนพากินพาเที่ยวค่ะพี่น้องจ๋า สำหรับเมนูมื้อนี้สิเฮ็ดไข่พะโล้ค่ะพี่น้องจ๋า วัตถุดิบของเฮาก็สิมีไข่ไก่ต้มปอกเปลือกไว้เรียบร้อยเนาะค่ะเนาะ ผงพะโล้สำเร็จรูปค่ะ ไส้หมูแล้วก็กระดูกหมู ต้นหอมไว้แต่งหน้าค่ะพี่น้องจ๋า สำหรับเมนูมื้อนี้เนาะค่ะเนาะ ไข่พะโล้ค่ะ วัตถุดิบเตรียมไว้เรียบร้อยแล้วค่ะ บัดนี้เฮาก็สิไปลงมือเฮ็ดกันเลยจ้า มาค่ะ อันดับแรกก็ตั้งน้ำไว้ น้ำเริ่มเดือด เฮาก็สิเทผงพะโล้ของเฮาลงไปหนึ่งซองนะคะ จบในซองเดียว ไม่ต้องปรุงอะไรเพิ่มเนาะค่ะเนาะ นี่ค่ะ แต่ว่าแม่น้องวูนสิใส่ซีอิ๊วดำจักหน่อยเด้อค่ะเด้อ เพิ่มสีให้มันเข้มขึ้นแหน่จักหน่อยค่ะพี่น้องจ๋า นี่ พอน้ำเริ่มเดือด เราก็จะใส่ไส้หมูแล้วก็กระดูกหมูแล้วก็ไข่ลงไปเลยนะคะ นี่จ้ะ น้ำของเฮาเริ่มเดือดแล้วค่ะพี่น้องจ๋า หอมมากเลยนะคะ ผงพะโล้สำเร็จค่ะพี่น้อง นี่ค่ะ ใส่กระดูกหมูลงไปเลยจ้า กระดูกซี่โครงหมูเด้อค่ะเด้อ ตามด้วยไส้หมูนะคะ ล้างทำความสะอาดใส่ลงไปเลยค่ะ แล้วก็ไข่ไก่ค่ะพี่น้องจ๋า นี่ ใส่ไข่ไก่ลงไปเลยจ้า นี่ค่ะ แล้วเฮาก็สิเกลี่ยให้น้ำท่วมไข่ ท่วมหมู ท่วมกระดูกของเฮาเนาะค่ะเนาะ แล้วก็จะปิดฝาต้มไป ต้มไว้ประมาณ 20 ถึง 30 นาทีเนาะค่ะเนาะ ให้กระดูกหมู ให้ไส้ของเฮาเปื่อยดีค่ะ ปิดฝาเลยจ้า ปิดฝาต้มไว้ประมาณ 20 ถึง 30 นาทีเลยนะคะ นี่จ้ะ ผ่านไปแล้วมาเบิ่งกันเลยจ้า หลังจากผ่านไปเกือบ 30 นาทีเนาะค่ะเนาะ หม้อพะโล้ของเฮาสิเป็นแบบใด นี่ค่ะ น้ำก็ง่วนลงเรียบร้อยแล้วเนาะค่ะเนาะ กลิ่นหอมมากเลยค่ะ แค่นี้ก็เป็นอันเสร็จเรียบร้อยค่ะ ไข่ก็จะเปลี่ยนสีสวยงามมากเลยค่ะ ขั้นตอนสุดท้ายแม่น้องวูนก็สิแต่งหน้าด้วยต้นหอมเนาะค่ะเนาะ ใส่ต้นหอมลงไปก็เป็นอันเสร็จเรียบร้อยค่ะ สำหรับเมนูไข่พะโล้เนาะจ้าเนาะ นี่ค่ะ ใส่ต้นหอมลงไปแบบนี้เลยค่ะ เสร็จเรียบร้อยแล้วค่ะ ไปจ้า บัดนี้เตรียมชาม เตรียมกะละมังของเฮามา ตักไข่พะโล้ขึ้นเสิร์ฟกันเลยจ้า เสร็จเรียบร้อยแล้ว หน้าตาก็สิออกมาแบบนี้เนาะค่ะเนาะ สีสวยมากเลยนะคะ นี่ค่ะ ไปค่ะ เตรียมชามของเฮามาเลยค่ะ นี่จ้ะ ชามของเรามาแล้ว ก็สิยกหม้อเทไข่พะโล้ของเฮาขึ้นเสิร์ฟกันเลยเด้อจ้า เทเลยจ้า นี่ หอมๆ ฮ้อนๆ ค่ะ ไส้หมูกระดูกหมูเปื่อยๆ ค่ะพี่น้องจ๋า เสร็จเรียบร้อยพร้อมเสิร์ฟค่ะ ไข่พะโล้ชามใหญ่ๆ เลยค่ะ พี่น้องจ๋า เสร็จเรียบร้อยแล้วค่ะ อย่าลืมเด้อค่ะเด้อ คันมักคันชอบคลิปของแม่น้องวูน ก็แวะเวียนเข้าไปให้กำลังใจกันได้ค่ะ เข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่ง กิ้ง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  ที่สำคัญลืมบ่ได้เลยค่ะพี่น้องจ๋า กดซับสไครบ์ให้ช่องน้องวูนพากินพาเที่ยวด้วยนะคะ สำหรับมื้อนี้แม่น้องวูนขอตัวลาไปก่อนค่ะ พบพ้อกันใหม่ไลฟ์หน้าคลิปหน้าจ้า